హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. మరి వర్షాలు బాగా పడితే భూమి సస్యశ్యామలం అవుతుందండి. మరి పంటలు బాగా పండాలంటే వర్షాలు బాగా పడాలి. వర్షాలు బాగా పడితేనే చెట్లు శ్యామ అన్నీ కూడా చాలా బాగుంటాయి. పంటలు కూడా బాగా పండుతాయి. భూమి సస్యశ్యామలంగా ఉండాలంటే మరి పంటలు బాగా పండితేనే కదా అంతా బాగుండేది. అందుకే అందరం కూడా వర్షాలు బాగా పడాలి, అంతా బాగుండాలని చెప్పి కోరుకుందాం ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, అందరికీ నమస్తే. అందరూ బాగుండాలని కోరుకుందాం. జై భారత్ మాతాకి జై.